আলাইকুম ওয়া রহমতুল্লাহি ওয়া বারাকাতুহু। আপনারা দেশ, দেশর বাইরে যে যেখান থাকি দেখরা, আমি আসলে সিলেট জেলার বিশ্বনাথ থানার দোষকরনগর থাকি আইছি। আপনারা হয়তো আমারে চিনবা, আমি সিলেট টু লন্ডনও সবসময় আই, হাট বাজার অনেক সময় দেখাই, আর আপনারারে বিনোদনও দেই, আর গরিব দুঃখীরে আপনারা সাহায্য করইন, আর আমরা তুলিয়া ধরি। তো আজকে আইছি আমরার নবীজির সুন্নত, আমি আমার আম্মারে লইয়া আইছি। তাইন শারীরিকভাবে খুবই অসুস্থ, গর্দনার বেদনা আর কি খুব বেশি। তো গর্দনার বেদনা খুব বেশি সমস্যা। আর আমিও, I was been health care assistant, আমি রয়্যাল লন্ডন হসপিটালো কাম করতাম। তো আমি বেশি পরিশ্রমর কাম করছি, প্রায় 17-18 আওয়ার্স কাম করছি। আমার পাওর গুছারির বেদনা এবং কোমরর মাঝে বেদনা, আর ব্যাক সাইডে দিয়া বেদনা as well. So basically আমি যতখান জানছি, আমি রিসার্চ করছি এটা সম্পর্কে, গেছে কালকে রাত্রে দেখছি, এবং আমরা সিলেট টু লন্ডনে একবার লাইভও দেখানি অইছে, আমরার রুহুল আমিন ভাইয়ে দেখাইছে। এটা আসলে আমরার নবীজির সুন্নত, আমরা সকলে করতাম। বেসিক্যালি এটা তো ক্ষতি তো ডেফিনেটলি অইতো নায়, আসলে উপকারটাউ অইতো। তো আমরা সকলে ই জাগাত আইতাম, আইয়া ই হিজামাটা করতাম। ফুল নাম হিজামা না নি? জি, হিজামা। ওকে, রুকেয়া হিজামা করতাম। আর ই জাগার নাম অইলো গিয়া, অবভিয়াসলি ডিসক্রিপশনো তারা দিবা। আপনারা যে যেখান থাকি, আমরা প্রায় 50 কিলোমিটার দূর থাকি আইছি, 50-60 কিলোমিটার। সো আমার গেছে I feel better, মানে আমার ব্যাক সাইডে যে পেইন লাগে, little bit release. I think after 12 hour, 24 hour বাদে I will feel more better. And ইনশাআল্লাহ আপনারা সকলে লাইক দিবা, শেয়ার দিবা, যে অ্যাক্টিভ থাকবা, যে আমরার হাবিব সাব ভাই অকলে খুব ভালা একটা কাম কররা। Even east London, royal London হসপিটালো ই হিজামাটা করা অয়। আপনারা যারা লন্ডন থাকি দেখরা, কন্ট্যাক্ট করলে ওখানো গিয়া করতা পারবা। এটা খুবই উপকারী। এন্ড আপনারারে অসংখ্য ধন্যবাদ দিয়া বিদায় নিরাম। আসসালামু আলাইকুম।